น้อง มื้อนี้มาพบพ้อ ช่วงนี้มาพบพ้อกับสาวเลี้ยงงัวหน้าหอม แหมแก้มใหม่สาวออคือเก่าเนาะพี่น้องเนาะ ก็เป็นช่วงบ่าย เป็นครั้งแรกที่ถ่ายช่วงบ่ายเนาะพี่น้อง ช่วงบ่ายคาบเที่ยง ก็เป็นเรื่องที่พี่น้องฮู้แล้วเนาะ ช่วงนี้หน้าฝน ถ้าหน้าแล้งมันก็จะถูกไฟไหม้ในป่าวิกเนาะพี่น้อง ป่าวิกเขาเจ้าปลูกหลายเนาะพี่น้อง หรือคนไทยเรียกป่ายูคาเนาะพี่น้อง ไป มันก็จะกินหญ้าไปจั่งซี้เนาะพี่น้อง ในป่าแคมคลองไส้ไก่ ซึ่งไหลมาจากเขื่อนลำปาวเนาะพี่น้องเนาะ ก็จะแดดเริ่มร้อนแล้วพี่น้อง แต่มันก็จะกิน ย่างลงไปกินน้ำอยู่ ออกจากป่าวิก ไปกินอยู่นาเนาะ ตรงนั้นมันจะมีหญ้าหวายอ่อน โอ้ พี่น้องไปแล้วงัวเฮา ไปแล้ว แนมหาเห็ดก็บ่มีพี่น้อง ร้อนหลาย เห็ดก็ไม่มี นี่ไงงัวน้อยวิ่งแล้ว ดีใจเด้ล่ะ เพิ่นได้มาเที่ยว อารมณ์ดี เลี้ยงวัวแบบออร์แกนิกค่ะ ไม่มีอาหารใดๆ เข้าคอกคือนอนเลย ต้นอันนี้เยอะนะพี่น้อง ต้นหนามๆ เล็บแมว เจ็บเท่าใด มาเลี้ยงวัว มาเลี้ยงงัว เฮาจวบพ้อหยัง เฮาก็เอาไปแต่งอยู่ครัวกินเนาะพี่น้อง เห็ดเฮาก็เอาไป แต่ยังบ่ได้กินขี้ โดนแล้วบ่ได้กินขี้เหล็กนะพี่น้องเนาะ โอ้ย ไปเลย ย่างไปแล้วเนาะพี่น้อง เป็นไดเนาะ ได้กินข้าวกับหยังแน่เนาะ ช่วงเที่ยงคาบบ่ายนี่เนาะพี่น้องเนาะ พี่น้องทางฝั่งซ้าย ดำนาหรือสามเขาอยู่เนาะ ช่วงนี้เนาะ เฮ็ดอิหยังอยู่เนาะ พี่น้องทางฝั่งซ้ายฝั่งขวาก็ได้ ทางต่างประเทศเฮ็ดหยังแหน่อยู่เนาะพี่น้องเนาะ ก็จะลงคลิปบ่อยแหน่มื้อหนึ่ง เพราะว่ามันฝนบ่ตก ถ้าฝนตกมันก็ลงยาก ทั้งกล้องก็บ่ดี โทรศัพท์ก็ลวนแหน่พี่น้อง เงินสิซื้อก็บ่มี งัวก็ยังน้อยอยู่ ใหญ่บ่ทันได้ใหญ่ กะว่าเมษาพุ้นล่ะพี่น้อง ขาย สมมุติว่าขายได้ 12,000 ก็ให้เพิ่น 6,000 เฮา 6,000 เฮาอาศัยอยู่เนาะพี่น้อง เฮาอาศัยเพิ่นอยู่ เดินไป แม่ใบโพธิ์หรือแม่บุญมีสิเป็นสัตว์อีกบ่เนาะ เซิงคือสิบ่ติด คือสิหลายรอบแต่อีหล่ะ สามรอบแล้วเด้ หญ้าต้นโพงกะรู้สิก็เกิดแน่แล้ว ฮอยกัดไปนี่โป่งแล้วพี่น้อง ก่อนก็โป่งแล้ว มันก็กินไปซะเลย มันก็จะไปกินในป่ายูคา ป่าวิกเนาะพี่น้องเนาะ ป่าวิก นี้ในเนื้อที่ที่เขาไม่หว่านอันนี้ หว่านอันนี้ปกตินี่ ถ้าสาวเลี้ยงงัวเคยกินนี่ สิเอาหมู่อันนี้มันไปนี่ อันนี้ อันเป็นกล้วยๆนี่ เอาไปขั่วใส่กะป๋อมแง่สมัยกี้เนาะพี่น้อง แซ่บแซ่บ มันก็สิย่างไปกินน้ำหม่องลุงพู้น กินไปสิล่ะ ปื๊ด ป่าโพงว่าซั่น มาเกี่ยวไปให้งัวแหน่ พุ้นน่ะ นี่ก็ฮอยงัวเฮากิน มันก็ฮ้อนเนาะ มันก็ย่างเข้ามาในป่ากิน อาศัยต้นไม้เย็นๆเนาะพี่น้อง เฮาบ่ได้ใส่กะโหลง กะโหลงบ่ได้ใส่มาพี่น้อง อีแม่เข้ามันบ่ให้ใส่ อีหัวหน้า มันใส่แล้วมันบ่ย่าง มันตกใจ งัวซุมนี้มันไปแบบเงียบๆพี่น้อง เขาเจ้าว่างัวมันสิเป็นงัวขี้ขโมยพุ้นนะ ลักอยู่ลักกินไปเงียบๆ ดีกันล่ะ บ่มักเสียงดังปานใด คนเลี้ยงก็บ่ค่อยมักเสียงดัง เป็นเงียบๆ จั่งซี้ล่ะ มีคนว่า เอ้า คือบ่ไปหาเฮ็ดงานดีๆ ใจมันมักจั่งซี้แหมพี่น้อง แม่นไปเฮ็ดงานเงินเดือนหลายๆ ก็บ่มีความสุข ใจมันมักจั่งซี้แหมพี่น้อง ลมเย็นดี งัวมันก็เลยบ่ฮ้อน มันมักเข้ามา แล้วมันก็หญ้าหลายแท้ มันก็บ่ค่อยกินหญ้าหย่องหนองทางดังมันพี่น้อง มันสิย่างไปพุ้นเด้ ใกล้กระท่อมพ่อตำรวจ พ่อตำรวจอันเหลี่ยม พ่อใหญ่เหลี่ยม บ้านดอนโยง เห็นบ่ มันกินดีดีพี่น้อง แต่ว่ามันหังกินย่าง สงสัยหิวน้ำแน่แล้วล่ะ มันสิไปกินหญ้าหวายอ่อนปงอยู่อันลุงพุ้น ควายอันผู้กำกับ รองผู้กำกับกินแล้วซะได้บุ ก็มีควายเด้อพี่น้อง มีควายอยู่ วันนี้ก็บ่ได้เข้าซุมื้อเด้อพี่น้อง แล้วแต่อารมณ์เขา เขาพาเข้า อ้าย ได้เห็ด เห็ดนุ่นพี่น้อง พ่อเก็บก่อน หาพ่อดอกนั่นดอกนี่ก็เอาหลาย นั่น เห็ดนุ่น แต่มันหักง่ายพี่น้อง โอ้ย เขาหาเก็บเห็ด เอาถุงมาพอนำพอดี หาได้จักสามสี่ดอกก็เฮ็ดใส่ไข่เนาะพี่น้อง แล้วครับ มันสิเป็นจั่งซี้เด้อ เห็ดนุ่นเด้อ เห็ดนุ่น จวบพ่ออีหยังก็เอาอันนั้นเนาะพี่น้องเนาะ จะพาไปเด้อสู กูหาเห็ดอยู่ เออ หาเห็ด พี่น้อง มันต้องมีหมู่ ซุมนี้ออกเป็นหมู่ ข้อยเคยเห็นอยู่ ออกเป็นหมู่ มีออกยังไง แต่ว่ามันสิฟ้าวย่างเด้พี่น้อง จั่งว่ามีอีกจั่งใดบุ มันต้องมีอีก มันต้องออกอีก มันกำลังออกพี่น้อง เห็ดนุ่น แต่ว่าเห็ดเผิ่งขมคือบ่เห็นบุ เห็ดขมแหมพี่น้อง บ้านจุข้อยเอิ้นเห็ดเผิ่งขม มันมีเผิ่งขมแล้วก็เผิ่งคาม มีอีกไหม มีอีกไหม ฝุ่นมันไปแล้ว พี่น้องเอ้ย งัว จั่งซี้ล่ะ เฮาบ่ได้มีเวลาหาปานใดเด้พี่น้อง เฮาบ่ได้มีเวลาหาปานใด ตาออกะเทยกะหากินไปซั่นล่ะพี่น้องเอ้ย ช่วงนี้กินแต่หมกหน่อไม้ มีเห็ดไหม ขาวไปนำหมู่บ่พุ้น หมู่ไปแล้วทั้งพุ้น ขาว หมู่ไปแล้ว พุ้นไปนำหมู่ไป ไปนำหมู่ มันบ่ย่างเบิ่งหมู่เด้อีขาว ขาวไปนำหมู่พุ้น หมู่ไปแล้วพุ้น ไป พี่น้อง บ่มีหมากกะลงกะตีโตดไปกะสาลม มันหก มันกะบ่ไถ่ออก มันสิออกอยู่กะบ่จักพี่น้อง ทั้งพู้นเห็นอยู่สองสามดอก กะโดนหั่น ไป ไป บักหล่าน้อยไปเร็ว พุ้นบ่ แสดงว่าโตใหญ่มันไป มันสิย่างไป ไปตามวัวนะจ๊ะ บ่ได้ตั้งใจหาปานใดพี่น้อง จวบพอจั่งเอา คันบ่จวบก็บ่ได้ มันก็บ่ค่อยมี พอ นี่เด้ งัวเฮา มา มา กินน้ำ ไปกินหญ้า เอาเป็นยังไงดี คันย่างนำก้นมันหลาย มันสิว่าเฮาไล่มัน พู้นพี่น้อง งัวเฮา ไปเห็นงัว หาเห็ดไปด้วยจ้า ใช่ล่ะ โอ้ มันที่เฮาฟอร์มมื้อนั้น ระวังแต่แตนล่ะพี่น้อง แตนหลาย สงสัย สงสัยควายจะกินหญ้าก่อนแล้วล่ะ เบิ่งทรง เฮามามื้อนั้นเฮาบ่กินเสี้ยนเนาะ พู้นฮ่มไม้ต้นนั้น สมัยเป็นเด็กน้อยเก็บม่วนๆ เห็ดหมู่เนี่ย มีโคกไม้ตายใช่ไหม บ้านที่ข่อยเอิ้นโคกไม้ตาย มันหลายจังโคก มันเป็นโคก เดี๋ยวนี้เป็นโคกบ่มีนะ มีตั้งแต่เป็นอันนั้นพี่น้อง เป็นอ่าวสวน เขาเจ้าเฮ็ดปลูกมันต้น เป็นแปลงสิล่ะ มันสิออกเห็ดหมู่ ออกบักใหญ่เลยเด้อ พ้อบ่พ้อเป็นหมู่เนาะ น้องมันก็กินไปจั่งซี้ กินหญ้า นี่ มื้อนั้นพ้ออยู่นี่ จังว่าหลายดอก แต่ว่ามันบานแล้ว มันสิมีหมู่อีกบ่น้อ พ้ออีกบ่น้อนี่ น้อง นี่ล่ะ พ้ออยู่นี่ล่ะพี่น้อง ตั้งหลายดอก มันสร้างบ่ออกอีกให้เห็นนี่เนาะ มันมีเสี้ยเด้พี่น้อง มันมีเสี้ย เห็ดนี่มันออกหม่องใด มันก็เคยออกหม่องนั้นทุกปี ไม่มีแล้วจ้า ก็บ่โดนเด้ ไม่มีเลย เข้ามา ไข่บักใหญ่เนาะ น่าสิได้จักห้าหกไข่ ไปแล้วพี่น้อง งัวเฮา มาเด้อ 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 มากินน้ำกินหญ้าอยู่พี้เด้อ คันควายบ่กินก่อน มันน่าสิเกิดอยู่กับเหง้า อยู่คาอีหยังเนาะ มาเด้อ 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 คนเลี้ยงงัวว่านั่นพี่น้อง ถ้าบ่โดนก็ถืกเขาว่าเขาเตือน ถ้ามันไปใกล้ของเขา คนมักสั่ง มีความอดทนสูง ใส่คือบ่เห็นออก เดี๋ยวนี้มันน้ำ มาเด้อ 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 เป นี่พี่น้องมันย่างมา ต้องใจรักเท่านั้นค่อยเลี้ยงได้เด้อ งัวงัวเงียเงีย ไปควายงัวงัวเงียเงีย ใจรักเท่านั้น เบิ่งมันกินน้ำ แบ โอ้ย กินหญ้า แบ มาเด้อ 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 ขาว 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 บ่มีหมากกะลง เอิ้นเอา แบ มาเด้อ มาเด้อลูก มาเด้อ เด้อ เด้อ มาเด้อ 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 กินหญ้าหวาย โอ้ย ฮอยควายซะเลยบุญ เห็นบ่ ควายมาบ่ อีดำก็ย่างอย่างเดียวเด้ ดำมึงน่ะ เบิ่งดูน่ะ อีดำมึงไปเรื่อยๆ ได้ ผีหลอกหัวมึงได้ ผีใส่สิหลอกหัว ไป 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 ไปเบิ่ง นี่เพิ่นไป อ้าว งัวควายบ่ทันได้กินดอก ไปอีก ไป ไป แบ เพิ่นน่ะพี่น้องเอ้ย ก็พ้อหญ้างาม ไป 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 แบ แบ เบิ่งมันบ่มาพี่น้อง มันฮู้ว่าข่อยสิไล่มัน มันอยากมาทางนี้ เนี่ย น้ำไหลมาจากเขื่อนลำปาว เขื่อนลำปาว ผู้บ่าวนัดให้มาเจอ น้องนี้ยังละเมอ ไม่มีเงาอ้ายเดินเคียง ไป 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 ไปกินหญ้าในนี่ ขึ้นไปดำ บัว ขึ้นพาลูกพาเต้าขึ้นไป ไป บ่ไปเด้ทางนี้ ทางนี้บ่ไป ไป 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 ขึ้น ขึ้น แบ เห็นบ่พี่น้อง เข้า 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 ขึ้นไปบน แบ แดง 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 ไป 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 เออ มา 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 มาเด้อ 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 แบ มันอ่ะอิ่มแน่แล้วล่ะพี่น้อง แบ ดามา แบ ขาว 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 แดง แดง เออ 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 ไปล่ะ ลง ลง ไป หมู่เขาสิได้ไปกินนำ ไป ไป อ้าว บ่แม่นฮอยควายมานอนติ มาบ่ คือเป็นแปนๆ จังซั่น แบ แดงอะ นี่ล่ะ คันมันอิ่มแน่แล้วน่ะ ลงไปกินหญ้า แดงอะ ลงไป แบ แบ เออ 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 กินน้ำ มาเด้อ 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 กินน้ำเด้อ แบ คือฮอยจังซี่เนาะ ฮอยควายบ่เนาะ ถ้าควายมานี่ มันจะต้องกินเผียนเด้ แม่นบ่พี่น้อง ฮอยงัวเฮาหั่นล่ะ ฮอยงัวเฮา ฮอยควายบ่ ฮอยควายมันฮอยไง โอ้ย กูย้านฮอยควายอยู่ เดี๋ยวเบิ่ง ถ้าควายมันต้องมีหม่องนอนน้ำเด้ แบ แต่ไม่เห็นรอยนอนน้ำนะคะ เห็น บ่แม่นควายดอก งัวเฮาเนี่ย แบ แบ เออ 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 ไม่อยากมา โอ้ย ออก ถ้าช่วงเข้าพรรษาก็บ่มีงานดอกพี่น้อง ถ้าช่วงออกพรรษาจะว่างานกฐิน จะว่างานอิหยัง เต็ม โรงทานมาลึงถึงคือ ขึ้นมา ขึ้นมา มากินน้ำ ฮ้อนพี่น้อง ฮ้อนคัก แบ พุ้นน่ะ ซุ้มหนึ่งมันอยู่ตั้งเดียวพี่น้อง ปีนกัน คูกับ คูคันสากับจังแม่นใหญ่ มื่นลงนี่กับ นั่นเลยเด้อน่ะ หลุดตูดตาด ขาว ขาวกินหญ้า ขาวขึ้นไปกินน้ำลูก พุ้นไปแล้ว ไปแล้วทางนั้น อ๋อ มันขึ้นมานี่ มันบ่อยู่ มันขึ้นมานี่คือเก่า เออ บ่เป็นหยัง ให้มันมา มันกินน้ำนะ แสดงว่าเขาบ่หิว เขาต้องการกลับคืน เขาก็ถอยมาทางพี้ แสดงว่ามันบ่อยาก มันบ่อยากลงมาหม่องนี้พี่น้อง คูคันสา ใหญ่คัก สาขึ้น สาพ่อใหญ่แก้ว พ่อใหญ่ตำรวจ เหลี่ยมพ่อใหญ่แก้วนั่นน่ะ นั่นเห็นปะพี่น้อง หญ้าหลาย คันมันตั้งใจกิน บ่อึด พุ้นน่ะ ปลาวิกอะพี่น้อง ปลาวิกหรือปลาอยู่กับเพีย เบิ่งหญ้า อลังการบ่เจ้าว่า พุ้นน่ะ เออ หญ้าอลังการบ่ กูหาฮ่มนั่งก่อน ฮ่มก็บ่มีเป็นตานั่งพี่น้องเอ้ย แดดเบิด น่ะ ถ้ามันอิ่มแน่แล้วก็ย่างเด้บัดน่ะ น่ะพี่น้องเอ้ย จะเอาบ่ อิ่มแน่แล้ว ใบโพธิ์หรือบุญมีนางอิ่มแล้ว ก่อนสิไกลไร้ห้อง เฮือนเสาตอง ฟากไม้ไผ่ บัวคำนาง น้ำตาไหล เหลียวคืน เอิ้นสั่งห้อง ใจกะม้อยละเมื่อยลง เจ้าผู้หลุบตรงลง สิได้หนีไกลโหง ไปนอนซนอยู่ไกลถิ่น ขอวิญญาณแม่เจ้าให้นำ กุ้มว่าเหลี่ยมนำแน่เด้อ ลูกสิไปเนายัง เมืองไทย ประเทศเอิ้น ขออย่าเข็ญเวรอย่าต้อง อีนางน้อง แม่นสร้างลาย โอ้ย พี่น้องเอ๋ย สบายดี ขอบใจหลายๆ เด้อที่เบิ่งคลิป มื้อนี้กะสาวออ สาวเลี้ยงงัวหน้าแหมแก้มใหม่กะอารมณ์ดีเนาะ งัวอิ่มหญ้า แล้วอีกอย่างหนึ่งกะ ชีวิตของคนเลี้ยงงัวเนาะ มันกะได้มีความสุขกะต่อเมื่อเห็นงัวอิ่มหญ้าเนาะพี่น้อง กะตั้งแต่เลี้ยง 3-4 ปีมากะมีปีนี้แหละเนาะพี่น้อง กะอิ่มอย่างคัก แต่ก่อนกะกินแต่เฟียงเนาะพี่น้อง เพราะเฮามีงานของเฮาประจำเฮ็ด บัดนี้เฮาออกจากงานประจำมา เฮากะมาใส่งัวอย่างเดียวเลยพี่น้อง คิดว่าชีวิตนี้กะสิบ่ทิ้งงัวนะพี่น้อง ตัวน้อยตัวใหญ่กะสร้างเลี้ยงไปจั่งซี้ คือสิบ่ได้ขอทานเขากินดอกติเนาะพี่น้องเนาะ เฮาก็ประกอบสัมมาอาชีพของเฮาดีๆ ดำเอ้ย ดำดง เนี่ยพี่น้องเอ้ย ย่างออกลูกได้ 2 ปีกว่าแล้ว บ่ทันได้ทับอยู่พี่น้อง ลูกห่างคัก ลูกกระทบบ่าซิน เบิ่งมันย่าง เบิ่ง เบิ่ง แล้วบัดนี้อีนี่ก็ย่างนำ ดำมา เนี่ยมันมักมากินหญ้าอีหยังอันเนี่ยพี่น้องเนี่ย เป็นจั่งซี้ล่ะ เอา คลิปนี้ก็ขอจบลงเพียงส่ำนี้เนาะ พี่น้อง ขอบใจหลายๆ ผู้หลายๆ คนเนาะพี่น้องที่มากดคอมเมนต์ มาเว้าจาจี้โจยกับสาวออสาวกะเทยเลี้ยงงัวแน่เด้อจ้า เพราะว่านี่ก็บ่มีไผอยู่คนเดียว มาซอยตอบคอมเมนต์ นี่สิตอบให้ตลอดเลยจ้า คันตอบได้ เพราะว่ามักคนเว้านำแม่จ้า แต่ว่ามันหั้งมีคนกดไลค์บ่เท่าใด บางคลิปกะหกคน บางคลิป เฮ็ดมาโดนแล้ว เฮ็ดตั้งแต่หน้าแล้งพุ้นพี่น้อง มีคนว่าอยู่ซื่อๆ กะลองเฮ็ดเบิ่งพะนะ นี่เห็นบ่ ตัวนี้กะสิขายเมษาเด้อพี่น้อง ไปคือกัน หลานนั่นตัวหนึ่งอยู่ใกล้บักบุญน่ะ กะสิไปนั่น พี่น้อง โอ้ย ได้ไข่เดียวหนึ่งเห็ด ย่างเด้อ อิ่มแล้วย่างเด้อ เข้าคอกเด้อ